นี่คือเหตุการณ์ เรื่องจริงผ่านจอได้ เนาะ คนสร้างความดีไว้ตอนมีชีวิตเนาะ ตอนมีชีวิตเฮ็ดอยู่เนาะ เออ สร้างความดีไว้ลุงเวท ว่าสร้างความชั่ว ลุงทำแน่นและพัฒนาสะพาน บ้านโคกสะอาดได้ลาวสุดแนวได้ ลาวลุก ภาคพุ่นก็แล้วได้ ภาคพุ่น ภาคนี้ได้บาดนี้ ลาวสิมาเฮ็ดแบบนี้คู่ปีได้แต่ละปี สิมาลุกแบบนี้คู่ปี พัฒนาสะพานนั่นนี่ นี่แหละลุงทำแน่นบ้านโคกสะอาด ลุงเวท คนอายุ 93 ปี ผู้ใดคนงานผู้ข้า เป็นงานผู้ข้าอยู่ได สับหญ้ามัน อยู่บ้านโคกสะอาด ตำบลนาตาล นี่แหละลุงเวท ลุงทำแน่นอันนี้ ลาวมาแต่นาแล้วลาวสิมาลุกได้ มาลุกอันนี้ ลุก ลุกหญ้าในสะพาน หกอุบาทเลย บ้านโคกสะอาดอันนี้ เป็นอะไรจะมาลุกนี่ลุง มีความอยากสะอาดสะอ้านในหมู่บ้านเนาะ เออ อยากสร้างความดีนะลุงเนาะ โอ้ สร้างความดีดีกว่าสร้างความร้าย เออ ว่าง่ายๆ ตอนยังเฮ็ดได้อยากสร้างความดีเนาะลุง อืม พี่ได้แล้วก็ทิ้งลงสะพานพี่ได้ ลงห้วยบ่ สะพาน ใต้สะพานวัดสะแก้วลงห้วยนี่แหละนี่ บริเวณบ้านโคกสะอาด ตำบลนาตาลแล้วนี่ นี่แหละคนดีของคนในหมู่บ้านแหละนี่ ทำความดีไว้แต่ละปีนี่ โอ้ย สะพานนี่เพิ่นมาคู่ปีได้ พี่น้องเอ้ย ลาวบ่แม่นได้มาปีเดียวนี่ มาคู่ปี แต่น้องเขยยังบ่ได้มาเส้นทางนี้ ปีนี้มาเส้นทางนางน้อยนี่ก็เลย เอามาออกรายการผู้ข้าปาดน้ำคำพาชม ลุงเวท คนอายุ 93 ปีได้ คนบ้านโคกสะอาด ตำบลนาตาล ร้อยเป็นไปร้อยกว่าเนาะ ลุงทำแน่น หมอดูแม่นๆ หรือว่าผัวป้าเวียงนี่ล่ะ ผัวป้าผู้ข้าละ ทำแน่นก็ได้ อันนี้เห็นลุงผู้ข้าได้ ลุงเวท ลุงป๋าทองคำล่ะ นี่ผู้ข้าอยู่บ้านนางไปได้ แต่มาอยู่บ้านนี้เป็นน้องเขยเพิ่น เลยมองรายการได้ เพิ่นเว้ามาถ่ายนู่นก่อนพ่อน เพิ่นเว้าลุงสีลกหญ้าสร้างความดีในหมู่บ้านแล้ว แต่ที่นี่ลาวมาคู่ปีได้ ผู้ข้าเห็นลาวมาลกแบบนี้คู่ปี แต่ละปีตอนแลงมา เออ ลกนี่ หญ้าส่ำนี้ลาวสิมาลก ลกหญ้านี่ในสะพานวังสะแก้วนี่ มันสะอาด สะอาดสะอาดในตาเนาะ นี่แหละความดีนี่ บ่มีเหียหายได้หลายปีไปก็ยัง คนก็ยังเล่าขานเลยว่าผู้นี้เฮ็ดแบบนี้ไว้ เฮ็ดหยังไว้ แม่นบ่ลุง เออ นี่ผู้เดียวนี่แหละกล้าเฮ็ดกล้าทำ ที่บ้านโคกสะอาดพัฒนาสะพานนี่แต่ละปีนี่ ลาวมาคู่ปีได้ ลุงเวทอันนี้อายุ 93 ปี 93 ปีนี่ ลุงทำแน่นนี่ ผู้ข้ามาเว้ามาจาก็เอาเรื่องจริงผ่านจอมาให้เบิ่ง เรื่องลุงเวท